చుట్టడం నేర్చుకోవడానికి, ముఖ్యంగా ఇలా కటింగ్లు నేర్చుకోవడానికి ఇది చూడండి ఎన్ని చేశానో. చెట్టు కింద కూర్చున్నాం కదా, ఇందాకటి నుంచి కాయలు రాలుతున్నాయి. అయినా ఇదిగో ఇలాంటి చిన్న చిన్న కాయలు రాలితే పర్లేదు. ఇమాజిన్ మనం ఒక కొబ్బరి చెట్టు కింద కూర్చొని పైనుంచి కొబ్బరికాయలు రాలినాయి అనుకోండి, అంతే. వేద్దాం ఒక 10-15 ఫ్లవర్స్. ఎందుకు కట్ చేస్తాను నేను? హలో బ్యూటిఫుల్ పీపుల్, దిస్ ఇస్ దీప్తి అండ్ వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఇవాళ నా వీడియోలో నేను ఒక ఇంట్రెస్టింగ్ డిఐవై చూపించబోతున్నాను. ఎటో లాక్డౌన్ ఎక్స్టెండ్ అయింది కదా, సో ఇంట్లో ఉండి ఏం చేయాలి అని అనుకునే బదులు ట్రై దిస్ డిఐవై బికాస్ దిస్ ఇస్ వెరీ ఈజీ అండ్ వెరీ బ్యూటిఫుల్. ఈ పేపర్ బ్యాగ్ని తయారు చేయడానికి కావాల్సిన మెటీరియల్స్ ఏంటో ఒకసారి చెప్తాను. ఇది వచ్చేసి మనకి హ్యాండ్ మేడ్ పేపర్ అంటారనమాట. సో ఈ హ్యాండ్ మేడ్ పేపర్ అప్రాక్సిమేట్గా 50 రూపీస్ నుంచి 80 రూపీస్ వరకు క్వాలిటీ మీద డిపెండ్ అయి ఉంటుంది. నేను ఇది 80 రూపీస్ పేపర్ తీసుకుంటున్నాను. అండ్ ఇవి వచ్చేసి సిల్క్ రోప్స్ అనమాట బ్యాగ్ హ్యాండిల్స్ కోసం. అండ్ సిజర్స్, పంచింగ్ మెషిన్, గమ్ బాటిల్ అండ్ ఒక స్కేల్ కావాలి మనకి. అండ్ కలర్ పేపర్స్. ఈ కలర్ పేపర్స్ వచ్చేసి మనం ఈ బ్యాగ్ మీద ఫ్లవర్స్తో డిజైన్ చేయడానికి యూజ్ చేస్తామన్నమాట. సో దీస్ ఆర్ ద మెటీరియల్స్ విచ్ ఆర్ రిక్వైర్డ్. బేసిక్గా నేను ఈ పేపర్ హ్యాండ్ బ్యాగ్ని ఎందుకు సెలెక్ట్ చేసుకున్నానంటే ఐ హ్యావ్ 2 reasons. ఒకటి, పేపర్ ఈజ్ రీసైక్లబుల్ టు ద నేచర్, అంటే వెరీ ఎకో ఫ్రెండ్లీ అనమాట. అండ్ సెకండ్ థింగ్ ఏంటంటే చాలా బ్యూటిఫుల్గా మనకి మార్కెట్లో ప్రాబబుల్లీ జూట్ బ్యాగ్స్ చూసాము, ఇంకా డిఫరెంట్ టైప్స్ ఆఫ్ క్లాత్ బ్యాగ్స్ చూసాము, కానీ ఈ పేపర్ బ్యాగ్ని చాలా డిఫరెంట్గా అనిపించింది అండ్ నేనైతే ఎక్కడ చూడలేదు. సో ఫస్ట్ స్టెప్ ఏంటంటే ఈ హ్యాండ్ మేడ్ పేపర్ని తీసుకొని స్కేల్తో ఎండ్స్ దగ్గర మెజర్ చేయాలన్నమాట. ఒక 1/2 ఇంచ్ స్కేల్తో మనం మెజర్ చేసుకొని దానికి లోపల వైపుకి ఫోల్డ్ చేయాలి. సో ఫోల్డ్ చేసిన తర్వాత అదర్ ఎండ్ని తీసుకొచ్చి ఈ మనం ఫోల్డ్ చేసిన ప్లేస్లో గ్లూ అప్లై చేసి ఇలాగా క్లోజ్ చేయాలన్నమాట. ఈ పేపర్ కొంచెం హార్డ్గా ఉంటుంది కదా, కాబట్టి గమ్ అప్లై చేసిన తర్వాత ఇట్ విల్ టేక్ ఫ్యూ సెకండ్స్ ఆఫ్ టైం అనమాట. ఇట్లా గట్టిగా మనం నొక్కుతూ ఎండ్స్ని ప్రాపర్గా సీల్ చేసుకోవాలి. దాని తర్వాత ఈ ఆపోజిట్ ఎండ్ ఉంటుంది కదా, దీన్ని ఇలాగ ఫస్ట్ మనం సాఫీ చేసుకోవాలన్నమాట. లైక్ దిస్. ఒక ఎండ్ని సీల్ చేసుకున్నాము, ఒక ఎండ్ని నొక్కుకొని రెడీ పెట్టుకున్నాము. సో ఇప్పుడు మనం బ్యాగ్ సైడ్ పార్ట్ని తయారు చేస్తున్నాము. ఈ ఫోల్డ్ చేసిన ప్లేస్ ఉంది కదా, ఈ ఫోల్డ్ చేసిన ప్లేస్ నుంచి 2-2.5 ఇంచెస్ అక్కడ మళ్ళీ ఫోల్డ్ చేయాలన్నమాట. అప్రాక్స్గా ఇక్కడికి వస్తుంది. సో ఇక్కడికి ఇంకొక ఫోల్డ్ చేస్తున్నా. సో ఇక్కడ ఫోల్డ్ చేసుకున్నాం కదా, ఇప్పుడు ఆపోజిట్ డైరెక్షన్ కూడా ఇట్లా ఒక ఫ్లాట్ సర్ఫేస్ మీద పెట్టి మనం ఇలా చేసామంటే ఇక్కడ కూడా ఆటోమేటిక్గా ఇట్లా ఫోల్డ్ వచ్చేస్తుంది. ఒక సైడ్ చేస్తే ఆటోమేటిక్గా మనం ఫ్లాట్ సర్ఫేస్ మీద పెట్టి నొక్కేస్తే ఆపోజిట్ సైడ్ వచ్చేస్తుంది అనమాట. సో ఇలా 2 సైడ్స్ని మనం సీల్ చేసేసుకున్న తర్వాత నెక్స్ట్ ఏం చేయాలంటే ఎంతైతే డిస్టెన్స్తో మనం ఇందాక 2 సైడ్స్ని క్లోజ్ చేసామో అంతే డిస్టెన్స్తో అప్రాక్సిమేట్గా కింద నుంచి ఒక డైరెక్షన్లో క్లోజ్ చేయాలి. లైక్ ఇలా ఉంటుంది కదా టాప్ అండ్ బాటమ్. ఇప్పుడు మనం బేస్ తయారు చేస్తున్నాము. సో ఎంత వస్తుంది అనుకుందాం. సో ఇక్కడ దాకా క్లోజ్ చేస్తున్నాను. సంథింగ్ లైక్ దిస్. సో మీకు ఒక చిన్న గుర్తుగా ఎలా చెప్పాలి అని అంటే, ఇప్పుడు ఇది ఉంది కదా, ఈ పేపర్కి మనం ఫోల్డ్ చేసింది 90 degrees యాంగిల్లోకి కలవాలన్నమాట. సంథింగ్ లైక్ దిస్. బుక్స్కి అట్ట ఎట్లా ఇస్తాము? ఎస్. మనం బేస్ తయారు చేస్తున్నాం కాబట్టి యూ కెన్ జస్ట్ అండర్స్టాండ్. రఫ్గా మనం ఇలా ఫోల్డ్ చేస్తే ఈ రకంగా ఉండాలి అన్నది మనం చూపించదలుచుకుంటున్నాం. సో ఇలా నెక్స్ట్ ఫోల్డ్ చేసుకున్న తర్వాత 1 2 3 4 1 2 3 4 మనం ఫోల్డ్ చేసిన ఎండ్స్ దగ్గర గమ్తో ఫస్ట్ వాటిని సీల్ చేయాలన్నమాట.
సో ఇప్పుడు ఈ ఎండ్స్ని మనం స్టిక్ చేసేసాం కాబట్టి నెక్స్ట్ ఏం చేయాలంటే ఈ ఎండ్స్ ఉన్నాయి కదా, ఈ ఎండ్స్కి అప్లై చేసి దీన్ని ఇలా లోపలికి ఫోల్డ్ చేయాలి. ఇప్పుడు ఈ కింద లేయర్ ఉంది కదా, దీనికి మొత్తం గమ్ రాసి ఇట్లా సెట్ చేయాలి. ఇక్కడ కొంచెం గమ్ ఎక్కువే రాస్తే బెటర్. ఇలా అంటించిన తర్వాత ఇలా లోపల నుంచి అలా నొక్కితే మీకు బ్యాగ్ షేప్ వచ్చేస్తుంది. అండ్ ఇప్పుడు ఈ పంచింగ్ మెషిన్తో మనం ఇక్కడ ఎండ్స్ పంచ్ చేసేసి, అంటే 2 సైడ్స్ నుంచి కొంచెం సెంటర్లో హ్యాండిల్ ఎక్కడ వస్తుందని మనకి బేసిక్గా తెలుస్తుంది కదా, అలా అందాజుగా పంచ్ చేసేసి ఈ రోప్ టై చేసేసి బ్యాగ్ అయిపోతుంది. సో ఇలాగా ఎండ్స్ నుంచి కొంచెం గ్యాప్ ఇచ్చి ఇలాగా హోల్స్ని పంచ్ చేసుకొని నెక్స్ట్ ఈ థ్రెడ్తో హ్యాండిల్ మనం ఇప్పుడు తయారు చేస్తాం అనమాట. సో బ్యాగ్ రెడీ అయిపోయింది. దీన్ని ఇప్పుడు మనం డిజైన్ చేయాలి. ఎంత క్రియేటివ్గా డిజైన్ చేస్తామో ఈ బ్యాగ్ బ్యూటీ అంతా దాని మీద డిపెండ్ అవుతుంది అనమాట. ఫ్లవర్స్ని మనం పేపర్తో తయారు చేసి డిజైన్ చేయబోతున్నాము. 2 టైప్స్ ఆఫ్ ఫ్లవర్స్ చూపిస్తాను. బేసిక్గా నేను అంత ఎక్స్పర్ట్ని కాదు కాబట్టి రౌండ్స్ కట్ చేయాలి మనం పెటల్స్ కోసం. సో ఒక పెన్ తీసుకొని టార్టాయిస్ కాయిల్స్ ఉంటాయి కదా మనకి, అలాగ డ్రా చేసి ఈ మార్జిన్ చుట్టూరా స్పైరల్ లాగా మనం కట్ చేయాలన్నమాట. సిజర్స్ని స్టాప్ చేయకుండా అదే లైన్లో చక్కగా వెళ్ళిపోతూ ఉండాలన్నమాట. స్పైరల్స్గా ఇలా వస్తుందన్నమాట. బేసిక్గా నేనే ఇలా కట్ చేస్తే ప్రాక్టీస్ చేస్తూ ఉంటే ఇంకా బ్యూటిఫుల్గా వస్తుంది, మీకు నాకంటే బాగా కూడా రావచ్చు. సో ఇప్పుడు ఈ కాయిల్ని తీసుకున్నాం కదా, 1 డైరెక్షన్ నుంచి ఇలా లోపల వైపుకి మనం ఫోల్డ్ చేసుకోవాలన్నమాట. చాలా సన్నగా ఫోల్డ్ చేయాలి. ఎక్కువ ప్రెషర్ పెట్టక్కర్లేదు, ఓపెన్ అవ్వదు లాస్ట్లో. ఫ్లవర్ బ్యూటిఫుల్గా కనిపించదు అనమాట. జస్ట్ చాలా నార్మల్గా ప్రెషర్ పెడుతూ దీన్ని ఇలా ఫోల్డ్ చేయాలి. సో ఇలాగ మనం కోన్ షేప్ లాగా ఫోల్డ్ చేసుకున్న తర్వాత ఈ బేస్ ఉంటుంది కదా, ఈ బేస్ దగ్గర గమ్ రాసి జస్ట్ ఇట్లాగా బేస్ పెట్టుకొని సెట్ చేసుకొని దీన్ని ఇలా అన్వైండ్ చేయాలి. సో ఇలా ఓపెన్ చేసి మనకు కావాల్సినంత సైజ్ చూసుకొని ఆ బేస్ని కింద ఫ్లాట్గా ఉన్న బేస్ మీద ఇట్లా ప్రెస్ చేసేసేయాలన్నమాట. చక్కగా ఇట్లా మనకు రోజ్ ఫ్లవర్ లాగా వచ్చింది. సో ఇందాక మనం కట్ చేసిన పెటల్స్ ఇలా వచ్చాయి కదా, అలా కాకుండా చక్కగా రేకులుగా, అంటే ఇంకొక కైండ్ ఆఫ్ ఫ్లవర్స్ ఇప్పుడు నేను చూపిస్తాను. ఇలా బేసిక్ రౌండ్ మనం డ్రాయింగ్ గీసేసుకున్న తర్వాత నార్మల్గా అయితే సిజర్స్తో ప్రాక్టీస్ ఉన్న వాళ్ళకి ఆ వంపులు అలాగే వచ్చేస్తాయి. మనకంత సినిమా లేదు కాబట్టి ఇదొక జస్ట్ ఒక ఈజీ వే అన్నమాట. ఇలా కనుక మనం పెట్టుకుంటే దీనికి తగ్గట్టుగా ఇప్పుడు సిజర్స్తో కట్ చేయాలి. ఇలా కట్ చేసుకున్నాను అనమాట. ఇందాకటికి ఇప్పటికీ మీరు డిఫరెన్స్ చూడొచ్చు కదా, ఇందాక ఎండ్స్ అన్ని ప్లెయిన్గా ఉన్నాయి, ఇప్పుడు కొంచెం కర్వ్గా ఉన్నాయి అనమాట. సేమ్ ఇది కూడా బేస్ని పెట్టుకొని ఈ ఎండ్ నుంచి
కర్వ్ చేసుకుంటూ లోపలికి కర్ల్ చేసుకుంటూ రావాలి. ఈ కర్వ్స్ ఉన్నాయి కదా, ఇవి బయటి వైపుకు ఉండాలన్నమాట. ఫ్లవర్స్ని రెడీ చేసేసాం కదా, వీటిని పక్కన పెట్టండి. అండ్ నెక్స్ట్ పేపర్తో లీవ్స్ ఎలా తయారు చేయాలో చూపిస్తాను. ఒక 1 ఇంచ్ విడుతున్నట్టుగా ఇంత చిన్న స్ట్రిప్ ఆఫ్ పేపర్ని తీసుకోండి. ఒక సైడ్ ఇలా ఫ్రంట్కి పెట్టి నెక్స్ట్ ఒక సైడ్ సేమ్ అదే బ్యాక్కి పెట్టండి. ఇలా 3 వస్తాయన్నమాట. సో 3 లీవ్స్, 1 2 3. దీన్ని ఇప్పుడు ఇలా సెంటర్కి ఫోల్డ్ చేయాలి. ఓకే, ఇలా ఓపెన్ ఎండ్ ఉంది కదా, ఇది బయట వైపుకు ఉండాలి. ఇలా ఫోల్డ్ అయింది మన చేతి దగ్గర ఉండాలి. ఇప్పుడు ఇక్కడ స్టార్ట్ అయ్యి ఒక సెమీ సర్కిల్ లాగా ఇక్కడికి ఎండ్ అవ్వాలి. ఇప్పుడు ఇలా కట్ చేసుకుంటూ లోపలికి వెళ్ళాలి. ఈ కర్వ్ లోపలికి వచ్చేసరికి ఇంకొంచెం లోపల దాకా కట్ చేయాలన్నమాట. ఇలా కట్ చేసిన తర్వాత ఓపెన్ చేస్తే మనకి లీవ్స్ లాగా వస్తాయి. అంటే ఇక్కడ మనం ఎన్ని కట్స్ ఇస్తామో దాన్ని బట్టి మనకు అక్కడ అన్ని లీవ్స్ లాగా అనమాట. ఇవన్నీ మనం రెడీ చేస్తున్నాం కాబట్టి దీంతో ఇప్పుడు మన బ్యాగ్ని మనం డెకరేట్ చేస్తున్నాం. అయితే ఇక్కడ మీకు 2 కైండ్స్ ఆఫ్ ఫ్లవర్స్ అన్నాను కదా, ఇది నాలాగా ఫ్రెషర్స్కి, బిగినర్స్కి ఇలాంటి ఫ్లవర్స్ చేయొచ్చు. బట్ ప్రాక్టీస్ చేయగా చేయగా ఈ కర్వ్ ఇక్కడ వచ్చింది కదా, ఇక్కడ ఫ్లాట్గా ఉంది ఎండ్, అంతే డిఫరెన్స్ రెండిటికి. సో ఇప్పుడు మనం ఫ్లవర్స్ అండ్ లీవ్స్ని కట్ చేసి రెడీ పెట్టుకున్నాం కాబట్టి ఈ పేపర్ బ్యాగ్ మీద ఎలా అరేంజ్ చేస్తాము ఇస్ ది ఛాలెంజ్. సో బేసిక్గా ఈ బ్యాగ్కి కావాలంటే ఫ్రంట్ పెట్టుకోవచ్చు, ఫ్రంట్ అండ్ బ్యాక్ పెట్టుకోవచ్చు, సైడ్స్ పెట్టుకోవచ్చు, హెవీగా డెకరేట్ చేయొచ్చు, మన ఇష్టం. నేను చాలా సింపుల్ మెథడ్ చూపిస్తున్నాను. ఇంకా ఇదంతా మన క్రియేటివిటీ మీద ఆధారపడి ఉంటుంది. దీన్ని ఇప్పుడు జస్ట్ గమ్తో స్టిక్ చేసి మనం పేస్ట్ చేయడమే. ఒక 5 minutes ఇట్లా వదిలేసాం అనుకోండి, అది డ్రై అయిపోతుంది. బేసిక్గా ఈ డిఐవై ఏంటంటే, ఇప్పుడు లాక్డౌన్ టైం, పిల్లలు ఆల్మోస్ట్ మొబైల్స్కి, టీవీస్కి అడిక్ట్ అవుతున్న టైం కాబట్టి కొంచెం క్రియేటివ్గా ఆలోచించవచ్చు. అండ్ ఆల్సో ఇది చాలా ఎకో ఫ్రెండ్లీ కాబట్టి ఈ డిఐవైని నేను ప్లాన్ చేశాను. సో డెఫినెట్లీ మీరు అందరూ కూడా ట్రై చేయండి. డోంట్ వరీ, ఈ ఫ్లవర్స్ కర్వ్స్గా రాకపోయినా దట్స్ ఓకే. అబ్సల్యూట్గా స్పైరల్గా ఇలాగ కట్ చేసి స్టిల్ యూ కెన్ మేక్ అ ఫ్లవర్ అనమాట. సో ఎలా అయినా సరే ఇలా 3 flowers ఆర్ 5 flowers ఆర్ 10 flowers, ఇట్ ఆల్ డిపెండ్స్ అపాన్ యువర్ క్రియేటివ్ థింకింగ్. నేనైతే సింపుల్గా ఇలా ప్లాన్ చేశాను. ఒక 5 minutes ఇలా వదిలేస్తే కంప్లీట్ అయిపోతుంది. మీన్ వైల్ ఇది ఆరే లోపు నేను చకచక ఇంకొక బ్యాగ్ కూడా తయారు చేసేస్తాను. ఈ డిజైన్ని మీరు ఇంకా మీ ఓన్ క్రియేటివిటీ ఎలా అయినా ఎక్స్టెండ్ చేసుకోవచ్చు. జస్ట్ ఆ కట్టింగ్స్ వస్తే చాలా, అంతే.
సో హియర్ వి గో. కొంచెం డ్రై అయితే బ్యూటిఫుల్గా అనిపిస్తాయి. ఇలాంటి బ్యాగ్స్ మీరు ఎక్కడైనా బయట చూసారా? ఇలాంటి బ్యాగ్స్ నేనే తయారు చేశాను అని ఇందులో ఏదైనా పెట్టేవాడికన్నా గిఫ్ట్ ఇచ్చారనుకోండి, లేదా మనం ఎవరింటికైనా వెళ్ళినప్పుడు ఈ బ్యాగ్ నేనే చేశాను అన్నాం అనుకోండి, ఎంత బాగుంటుందో. సో మచ్ ఆఫ్ సాటిస్ఫాక్షన్ ఇట్ గివ్స్ వెన్ కొన్ని వస్తువులు, కొన్ని పనులు మనకి ఇష్టమైన వాళ్ళ కోసం మనమే చేస్తే. సో ఈ పేపర్ బ్యాగ్స్ని తయారు చేయడానికి అస్సలు ఖర్చు ఏమీ ఎక్కువ అవ్వదండి. జస్ట్ 100 రూపీస్తో. అంటే ఈ పేపర్ ఉంది కదా, హ్యాండ్మేడ్ పేపర్, ఈ పేపర్ ఒక్కటే కొంచెం ఎక్స్పెన్సివ్, 80 రూపీస్. మిగిలినవన్నీ A4 షీట్స్ కానీ, గమ్ బాటిల్స్ కానీ, సిజర్స్ కానీ, ఇవన్నీ మనకి ఇంట్లో యూజువల్లీ దొరికే ఐటమ్సే. నాకు తెలిసి మీరు పర్చేస్ చేయాల్సింది ఈ థ్రెడ్ కానీ, లేకపోతే ఈ పేపర్ కానీ, అండ్ అలాంటి A4 షీట్ కలర్ పేపర్స్. సో వీటి బడ్జెట్ వచ్చేసి జస్ట్ 100 రూపీస్. సో 100 రూపీస్లో ఎంత బ్యూటిఫుల్ బ్యాగ్ని మీరు డిజైన్ చేయడం అన్నది డెఫినెట్లీ మీకు నచ్చుతుంది ఈ థాట్ అని నేను ఎక్స్పెక్ట్ చేస్తున్నాను. ఇన్ కేస్ మీరు కనుక ఇలాంటి పేపర్ బ్యాగ్స్ని ట్రై చేస్తే చేయడం, నాకు పిక్స్ పంపించడం మర్చిపోవద్దు ఆన్ మై ఇన్స్టాగ్రామ్ హ్యాండిల్ ఆర్ ఫేస్బుక్ హ్యాండిల్. సో డోంట్ ఫర్గెట్ మీ పింగ్ మీ అవుట్ దేర్. అలాగే మీకు ఈ వీడియో కనుక నచ్చితే డూ లైక్, షేర్ అండ్ సబ్స్క్రైబ్. అండ్ అలాగే స్టే ట్యూన్ ఫర్ మెనీ మోర్ ఎక్సైటింగ్ వీడియోస్ కమింగ్ అప్. పిజ్జా చేసుకోవడానికి చాలా ప్రొసీజర్స్ ఉన్నాయి. ఇన్స్టెంట్గా అయిపోవాలంటే పిజ్జా బ్రెడ్ తీసుకొచ్చి పిజ్జా సాసెస్ అన్నీ యాడ్ చేసేసి, వెజిటబుల్స్ యాడ్ చేసేసి సర్వ్ చేయడం ఒక పద్ధతి అయితే, పిజ్జా బ్రెడ్ని కూడా మనమే హోమ్ మేడ్ మన చేతులతో విత్ సో మచ్ ఆఫ్ లవ్ తయారు చేసుకొని యాడ్ చేయడం ఇంకొక పద్ధతి. లేదా బ్రెడ్ స్లైసెస్ మీద కూడా పిజ్జాని తయారు చేయడం ఇంకొక పద్ధతి. సో ఇవాళ నా వీడియోలో మనమే పిజ్జా బేస్డ్ బ్రెడ్ని తయారు చేసుకొని, వెజిటబుల్స్ యాడ్ చేసుకొని, పిజ్జా సాసెస్ని ఇంట్లోనే ఎలా చేసుకోవచ్చో నేను చూపించబోతున్నాను.